నమస్తే SR7 టీవీ న్యూస్ కి స్వాగతం. ఆకస్మిక తనిఖీ చేసిన డిప్యూటీ డైరెక్టర్ విశ్వేశ్వర్ విద్యార్థులు. వనపర్తి జిల్లా ప్రభుత్వ జూనియర్ కళాశాల బాయ్స్ హాస్టల్లో ఆకస్మిక తనిఖీ చేసిన డిప్యూటీ డైరెక్టర్ విశ్వేశ్వర్ విద్యార్థుల దగ్గర అడిగి ఏమేమి సమస్యలున్నాయో తెలుసుకొని కమిషనర్ కి వివరిస్తారని డైరెక్టర్ తెలియజేశారు. అలాగే అధ్యాపకులకు మీటింగ్ ఏర్పాటు చేసి విద్యార్థులకు మంచిగా చదువు చెప్పాలని మంచి ర్యాంకు తీసుకురావాలని తను కోరారు. రిపోర్టింగ్ బై SR7 టీవీ న్యూస్ వనపర్తి జిల్లా రూరల్ రిపోర్టర్ చాంద్ పాషా. Exam